有六種荷蘭樹葉，enam jenis。天時恁樣叫過。六種呢。介紹介紹，你都看毋捌啊，六種荷蘭樹葉啊。你荷蘭樹頭轉忒來，分自家頭頭个樹頭轉忒，轉忒呀。無你無要啊。毋捌啊，六種个荷蘭樹葉，愛解釋解釋你啊，你種个青色青烏个啊，你種个青烏个荷蘭樹葉。青烏个啊，黃黃烏，黃黃青青个。啊，這種，過了還有，啊，這就8個月个荷蘭樹，白色荷蘭樹了啊，這接色樣形。啊，這種啊，過了，這就4個月荷蘭樹个啊，這接色樣形啊。紅紅啊，啊，紅紅，你那邊啊。這就，這黃色个黃荷蘭樹葉个，這个肉黃黃黃个啊，這種荷蘭樹葉啊。啊，你看這葉有个紅啊，有个黃啊，有个青啊，插等个色啊，這種啊。這種長長个荷蘭樹葉，長長个，但係紅色。無啦，這紅色个，長長个葉哦。啊，這種也長長个葉，但係青色个。這起膠个，這青色个。啊，有兩種哦，ada dua macam。種个長長个葉係有兩種哦，對啊，ada dua macam个，吼。無對，那，對，沒有。對對對對，dua macam。啊，有青，啊，天線毋好咯。天線毋用啊，那種，鐵人我頭，terlalu jauh，jaringan jauh。啊，這樣呢，你看啊，青色啊，有青色，有紅色，這長長个葉哦。啊，你今下，你今下，你下，哎呀，就哎呀，哎，摘忒了，你轉忒了，因為轉忒了，所以講那一摘了，荷蘭樹葉了，長長葉，ini dia，摘忒了，一摘哦，還種啊，種掉啊，毋怕人摘个啊。啊，種了就好多隻呢，你挑荷蘭樹啊。你種荷蘭樹，你長葉个啊，佢無買有大荷蘭樹啊，一大樹啊，細細條啊，毋會大條，細細。啊，我要這麼去安排講咯，那這樣。哎呀，啊，係啊，朋友个，荷蘭樹葉咧，毋食壞人啊，啊，你毋食壞人啊。你比你兜食無又無食東西，呀，食壞人，毋自然，係都毋好拿啊。荷蘭樹葉咧，分烏啦，真个，哎喲，那無買便宜啦，真正無食壞人啊。你也講話你兜啊，愛泡芙啊，每日哦，泡芙愛自然啊，你搞曉自然。你有泡芙啊，你食無又無食啊，老鼠人食毒藥啊，毋辦泡芙又曉好，毋用辦又好啊。毋怕你講啊，哇，你發麼病哦，每日食藥啊，但係你食東西啊，每日食毒啊呀，你食麼藥不又好啊，毋便宜啊。啊，所以𠊎講啊，你莫食無無食啦，你食了荷蘭樹葉了無便宜啊，你毋係食藥，你毋會發病啊，你毋係食藥咧，你毋會講你痛該痛啊，你毋便宜。你也食東西了，麼个東西了，落無無食啊，落以後你放間就毋會吂壞，你知無啊？像你食荷蘭樹葉啊，毋會食死你哦，係啊，你食無無食死，雖然佢無吂吂吂死，無吂吂，但係慢慢个，那個慢慢啊，你包會死个嘛。呀，啊，你食了荷蘭樹葉會食死人啊，你毋會食壞人。你尖無啦，真係，哎喲那，一M八仙，毋係M八仙啊，𠊎恁少講，一M我你愛講，韓國个種啊，啊，一條triliun八仙呢，無食壞人啊，著無啊？啊，你麼意思啊？哇，泡芙哦，𠊎上下看人，哎，泡芙哦，愛自然，但係食東西無強調，咩泡無好，著無啊？呀，你看人兩個哈，食荷蘭樹葉个，毋食壞人。這樣東西咧，係哦，大地方係，這係貴食，我跟你，係講你得位咧，哎喲，人看無啊。打你這東西無看無了啊，你毋識壞人啊，無搞錯啊。啊，這四長長一隻啊，亂扮樣个紅色个，有兩種啊，就像恁樣，分你兜看啊。你看啊，這樣當拗啊，哼，banyak, punya banyak。啊，你先講，呀，好啦，先講古一下，先該樣子，好咧。係做事係每日做咧，事係做毋好手哦。𠊎乜看會想啊，來了，係啊。休息一下了，毋係哦，忒病个，病个，病个。會發財了，毋怕你發財个物啊。毋係要搞講都病个啊。做麼啊？命係病來个，毋搞。食生菜正enak，毋係enak sehat，係啦，enak sehat。毋騙你，𠊎講，毋騙你，騙你麼个？你也講啊，每日泡芙啊，啥个看見泡芙，哇，會泡芙啊，無看佢生長命，無kan？因擺有生長命啊。食个東西，麼个東西佢就食啊，對啊，係啊。該擺頭年東西佢食啊，你人做東西，就講你聽啊，佢落無食東西無kan？你人買東西落个奶粉，麼个放一放恁久个啊，你食到得，你自食，你自行過猛上病啊，毋怕你泡米糊，本來泡無效啊，做麼啊？你也聽，𠊎看人，沒有，像啊，沒有，啊，有類人了啥，像啊，有類人，像啊，頭家啊，講落啊，頭家啊呀，啊，講伊家己做屋啊。每日啊，看伊病痛，每日食到愛亂就是啊，有類人啊，病痛伊是想个啊，啊，你也講啊，哎，𠊎天氣無妙，你也講落啊，呀，沒有，發病哦，愛每日食藥愛補佢好啊。但係你食東西，每日你食恁樣東西啊，食个有毒有毒个東西啊，你食麼个藥本食毋好，毋騙你。係你無食無食，你食藥啊，你毋用半日日啊，以後係講你咧。無食無食東西講落哪咧？你食个凊彩凊彩東西無毒無毒啊！你毋係泡芙哦，那，你毋係講食藥麼个樣多啊？你正辦無病痛啊！啊，這樣講啦。你聽𠊎講會袂錯無？啊。看電視。Gelap。這樣啊，你兜這樣現在講，現在會對啊，𠊎講袂錯啊，啊？係你啊，吼那。你食東西毋會講亂採亂採食啊，也食得凊彩凊彩啊，毋係要泡芙啊，毋係要講食藥啊，你都毋會病痛，騙你，也毋會病痛啊，呀，像係講你下你食這兜東西落，無好似病講人講熱東西个都，毋怕你泡芙啊，毋怕你食麼藥啊，你正辦無好啊，自救自凶啊，樣樣。所以人都乜無生長命，世人為世界了呀，著無啊？哎，莫講明大家，个落个人个命，還無隔離，無个聯絡東西啊，還就無人聽个樣个。自家各家有毋同个世界啊，啊，自家呀，立呀，毋知多千年立一年啊，自家呀，還無有，還个中央，還愛做啊，啊，哎，每日个，哎，个無食得用，自家呀，有個變毋會像个下，啊，這樣講啊。像麼啊？這樣啊，講他，做麼人會病痛，這樣个因為，這樣个年齡，這樣个咧，係啊。啊，你每日食个東西，食个落奶粉啊，麼个樣，好似放久久个啊，該本身緊久緊食緊啊，過緊香啊。你食麼藥啊，無麼哦。哎，種啊，你食藥麼个呢，愛幾好了，食都無效啊，意思啊，你知無？像現在講啥。所以啊，𠊎最後講分你兜聽啦，係你兜去那印度啊，有幾多人熬會食个啊，你實情都幾多人啊，有可能輸入你那種个啊，啊，你毋食死你。哎，你有印你乜種菜个啊，你就毋會，會食死你啦。啊，good morning，你也毋係morning，你阿姆，你會歇到，係每個地方歇到係good morning。啊，𠊎當粒一下先，還有十分大，𠊎就先𠊎講粒介紹荷蘭樹葉个啊。啊，𠊎這下𠊎毋閒時節啊，別人閒時節𠊎恁多古个話𠊎會講啊，講古个呢，啊，講古个啊。你看毋到人啊，這種，一多隻這種啊。毋辦看哦，一隻又買無个種个看毋到。啊，所以這樣啦，毋閒時間了，別人樣愛講古，你樣愛就毋閒會，𠊎真正會火了，對吧？啊，會火了，你看𠊎地浪呢，練大條，練無會上一年了。哎呀，練大條啊！還打錢啊，隻毋知多練啊，還打練吂開研究。隻了尾啊，隻了尾啊咧。你種吊菜咧，還毋係死你咧，你吊菜咧，練老練過了啊，啊，這先來種啊。練大條咧，無啥个，練過。每日𠊎就摘个啊，差不多𠊎摘了啊，啊，你也去春𠊎還吂大，呀，啊，你吊菜都能種上來講，哇，半年啊，佢還來打。你莫看佢老不老不死東西咧，佢老老不死，佢樣得因為啊，makin tua makin jadi啊。越老咧，毋係越老咧，越香啊，越生人人講啊，你啊，啊，像你吊菜這樣人啊。你莫看佢老老啊，但係佢還會打，你啊，啊，係這樣了。吊菜毋會食壞人，你愛煠啊也得啊，你愛煨也得啊，你愛炒也得，你愛燜飯也得啊，啊，啥你愛食啊？呀，做麼个啊？Sayur alam enak，enak pun愛曉，但係曉，愛曉炒咧，毋曉炒咩無用。啊，該啥，你愛摘了啊，吊菜啊。啊，你有个春吂摘秋了。我感覺問題錢呢。無聽見。啊，你看地咯。阮鄉有種啊，你啥有種。一天啊，愛種幾條菜。啊，你大條，恁高，地咯。蔬菜也有，地咯也有，蔬菜沒有呢。一天啊有蔬菜啊。Ya. Ah, kalau tanam tinggal iya. Mau makan ni. Ini saja. Untuk. Jadi. Untuk cincin. Tobi, bata. Cincin, 看毋到。啊，komentar無用，你分𠊎嫌毋嫌个啊？Maling, kita punya mana ada maling. Pantasan aja kau, iya, nah, kan. 天線毋用。這樣人都好東西，kita punya tanam, kita yang punya, apa pun ada ya. Itu punya tetangga punya kuah, mana ada tetangga, aku bukan orang malas ah. Nah, sini kecak. Komentar mau yang lagi fine ah. Kau ini ya, orang Tionghoa seharusnya ya punya ya pikiran yang bagus ya. Bukannya iri sama orang lain, komentar yang bukan-bukan, komentar inilah itulah ya. Sedangkan ah, negara lain ah, anak TK saja bisa inovasi, otaknya udah jenius, kan? Sedangkan kalian yang sebagian bilangnya orang Tionghoa, Tapi otaknya, otak apa? Otak sampah. Kan? Ah, pantasan aja IQ 78. Ah, pantasan aja tiap hari kalian di sana suka bully sana sini, bikin grup bully sana sini, ya. Pantasan aja negara ini tidak bisa maju karena macam orang sebagian kalian inilah. Kerjanya itu hanya tukang bully-bully saja, tukang iri sana sini saja. Sedangkan negara lain anak TK saja ya, udah pandai bikin ini itu, udah bisa inovasi. Seharusnya ya, kalian sebagian yang suka bully-bully ya, seharusnya malu. Ya, seharusnya jangan ngaku kalian itu Tionghoa, malu. Ah, kalian apa? Sedangkan apa? 斷線, putus jaringan. Sedangkan anak TK di luar negeri saja ya, pintar-pintar ya. Walaupun anak kecil ya, tapi IQ-nya ya, IQ tinggi. Sedangkan kalian sebagian Tionghoa, IQ 78. Kalian apa? Suka bully sana sini. Kerjaannya itu tukang iri-iri saja. Makanya komentar yang bukan-bukan. Seharusnya malu dong, malu. Ya. Bukannya apa? Bully orang selalu bangga. Kalau saya macam kalian ya, malu, gak berani mengaku Tionghoa. Ah, seharusnya macam saya dong ya. Ah, kita main HP bukan bully, bukan iri, harus yang buat hal yang baik untuk orang lain lihat. Ya, jika ada tanah ya tanam, ya apanya susah, kan? Ah, untuk apa iri sana sini? Udah dapat cewek ah? Belum. 這講啥呢？啊，你係對𠊎拗你無用啊！𠊎係嫌，𠊎佮人毋係堵相頭个，你Facebook啊。因為𠊎看忒多啊，𠊎Facebook𠊎看人毋般形毋般形，所以𠊎驚無个樣呢，愛對這阿伯阿蘭呢，𠊎毋會難啊，係吧？毋係講對該種，𠊎摎佢係𠊎愛該種呢，愛分人知咧，𠊎就呢發出去分人知啊。哦，你唐人會毋般形毋般形，蘇果會毋般形毋般形，你都樣樣知啊，毋係？名聲會嚴个，係𠊎先用人个，毋係？呀，你無搣𠊎，𠊎就毋會該種啊，𠊎無搣你，無對你，𠊎咪照規矩哦。像恁啊，𠊎係講搞到相吵个。𠊎生較大聲哦，𠊎會禁咧，𠊎毋喊人啦，該會漚火啦。天線斷線。啊，佢係lambat啊，你莫看天線。想講哪呀？啊，做人咩，係啊，毋係啊，你會不知人，你不知人。